자, 오늘은 또 우리 위부들도 알다시피 어제가 저희가 이제 앨범이 나오고 또 그 다음 날이 오늘 무슨 날이냐? 이야, 정말 대단한 날이에요. 바로 별 발매 하루 된 날. 축하합니다. 좋아요. 자, 그럼 오늘 또 무슨 날이냐? 오늘은 수요일입니다. 그리고 또 오늘이 무슨 날입니까? 이제는 말해야죠. 이제는 말하겠습니다. 서운해하고 있잖아. 11월 24일 4일입니다. 역시 너무 좋았어요. 정신 나간 사람들. 형구야 케이크 들고 와. Why don't you tell me? 형 로스트 스타 한번 하시죠. 로스트 스타? 네, 로스트 스타. 잃어버린 별들? 네, 잃어버린 별들. 한국어 버전. 한국어 버전. 한국어 버전. Just a boy got dreams and fantasy. 너무 못 쳐 기타를 근데. 꿀벌 궁뎅이입니다. 이건 뭐야? 웨이브 나 엄청 잘했는데? 자, 갑니다. 노래 주세요. 근데 이건 진짜 좀 자존심 많이 상했어. 감사합니다. 표정 좀 주세요. 여유 있어야 돼요. 자, 강현이가 잘했다. 손 들어주세요. 강현이가 잘했다. 오케이. 자, 오케이. 그다음에 용훈이가 잘했다. 손 들어주세요. 오.
오케이 재미를. 좋았습니다. 나 이거 먹고 싶어. 용훈이 형이 없으니까. 근데 제가 오늘 여기 밑에를 왜 내려왔냐 이 새벽에 바로 민지를 찾을 깡연 컨텐츠를 찍으려고 합니다. 자, 민지가 어디 있는지 저는 감이 올 것 같습니다. 되게 뭔가 슬며시 무슨 뭐 형태가 보이는 것 같은데. 민지다. 아마 민지 안녕. 오늘 나 오늘 촬영 왔어. 뭐야? 하지마. 왜 자꾸 간지럽혀요? 하지마. 민지야. 형 뒤에. 공주가 좋아, 내가 좋아? 난 시온이가 제일 좋아. 자세히 생각해봐, 누가 더 좋은지. 너랑 동주 중에 당연히 동주지. A few moments later. 근데 동주가 진짜 좋다. 1 hour later. 형, 나 동주보다 어때? Meanwhile. 감사합니다. 야, 받기 전에 나 동주보다 어때? 잠만 나 뭐 좋은 거 받았으면은 원리 폴라로이드. 동주가 너무 이뻐. 동주. 제발. 형. 내가 그럼 그거 반 줄게. 진짜. 딜? 딜. 더 이쁜 건 시온이고 더 좋은 건 우리 동명이야. 진짜 어거지다 이제 막장이다. 왜 저래? 이게 뭐야? 귀여운 사탕. 1 minute 37 seconds later. 왜 저래? 내가 먹을래. 반 주기로 했으니까 형 먹어. 괜찮아. 마음껏. 동명아 그 표정 해줘. 저 잘생겼다. 옷은 오늘도 잘생겼다. 더. 형 진짜 오늘 못생겼다. 트롤이. 나도 한번 해보고 싶어. 나 해봐. 알았어. 진짜 오늘 더 멋있다. 아닌데? 또 잘생겨졌다. 나도 알려줘도 이거. 왜? 오늘도 잘생겼다. 오 예스. 자, 뭘 할 것이냐? 짜라란. 시간표를 한번 짜볼 거예요. 내일이 또 이제 일요일이에요. 그래서 할 거를 하고 이제 어떻게 보내야 좀 알차게 보낼 수 있을까? 자, 지금 시간은 새벽 5시 15분이고요. 원래 늦게 자는 편이라. 그럼 몇 시에 일어나야 되지? 한번 잘 지내봅시다 내일. Approximately 10 hours later. 시각이 또 3시네요. Later that night. 역시 계획대로는 불가능하네요. 자, 이렇게 해봤습니다. 자, 이렇게 1차 완성. 뭐야 뭐야. 용훈 아빠 나 혼자 사는데 요즘은 세상이 무서워서 배달 음식 받을 때도 조심해야 된대요. 그래서 남친처럼 현관 앞에 두고 가주세요 라고 말해줄 수 있어요? 녹음해서 쓰려고. 네, 현관 앞에 두고 가세요. 영어도 해달라고요?
Leave it in front of the entrance. Leave it in front. 다시. 1,000,000 zillion jillion dillion cotillion times later. Leave it in front of the entrance. 오케이. 민망하구만.